আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম viral chicken chunk. Chicken chunk বানানির লাগি ইখানো নিছি আমি 400 গ্রাম chicken breast. Chicken ব্রেস্টরে আমি ছোটো ছোটো করিয়া পিস করিয়া ওয়াশ করিয়া পানি ঝরাইয়া নিছি। এখন অ্যাড করমু one piece egg, 1 table spoon নিছি ginger garlic paste, add করমু half teaspoon oregano, 1 teaspoon chili flake, half teaspoon cumin powder, half teaspoon coriander powder, half teaspoon salt. Add করমু 1/3 কাপ চিজ। Add করমু 2 tablespoon cornflour, 2 tablespoon plain flour. Add করমু 2 tablespoon mayonnaise. ভালা করি মিক্স করিয়া নিরাম। মিক্স করা শেষ, এখন আমি রেস্টো রাখিলাইমু 15 মিনিটর লাগি। 15 মিনিট অই গেছে, এখন আমি চিকেন চাঙ্ক বানানি শুরু করমু। কুকারো একটা ফ্রাই প্যান বওয়াইয়া নিছি, দিমু তেল। চিকেন মিক্সচাররে এখন আমি ভালা করি আবার মাখাইয়া নিমু। Viral chicken chunk ready. দেখউক্কা, বাইরে মসমসে আর ভিতরে সফট। যেখানো চিজ ইউজ করা অইছে, এরলাগি ভিতর সাইডটা খুব সফট। একটা আমি আপনারার লগে ভাঙ্গিয়া শেয়ার করি। দেখবা, ভিতরটা খুবই সফট, খুব সুন্দর অইছে, খুবই মজার। একবার খাইলে বারবার খাইবার মন চায়। দেখউক্কা। আমার এই ভিডিওটা যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।